이것도 뭡니까? 이거 야생 버섯이다. 야, 이거 라면에 넣어서 먹으면 정말 끝내줄 텐데 말이야. 최병현님, 이 버섯 정말 맛있는 거죠 말입니다. 어허, 걱정 말라니까. 한번 먹어보면 니들이 투자한 라면 값 따윈 생각도 안 날걸? 다 된 것 같은데 그럼 한번 먹어볼까? 자, 그럼 하나, 둘, 셋. 대박이다. 왜 그러십니까? 너무 맛있어. 야, 붙다. 지금까지 먹어본 라면 중에 최고구만. 어? 잠깐! 이건 안 돼요. 이건 웃음버섯이라고 하는 독버섯입니다. 독버섯이요? 예, 소량만 섭취해도 실성한 사람처럼 웃음이 절로 나오고. 이게 뭐하는 짓이야 이게 진짜. 근데 웃지 말고 하는 척이라도 좀 하십시오. 예? 난 왜 이러지? 다들 아까부터 뭐가 그리 좋다고 웃으십? 지 무엇을 나를 만들어? 이것들 다들 실성을 했나? 다 미친다! 잘 모르겠습니다. 그만 좀 먹고 청소하라고! 네 일반 녀석들과 연차보내 무감당자! 나 영창에서 빵 터졌다. 그리고 많은 양을 섭취했을 경우에는 환청의 환각까지 일어나는 아주 무서운 버섯입니다. 저게 뭐지? 모두 웃음 버섯으로 인해 반실성 상태가 되었고 그 중에서도 버섯을 가장 많이 먹은 최병장은 환각 상태로 빠져들어갔다. 여정님, 거기 계셨군요. 왕자님, 키스해주세요. 키스. 키스요? 예, 키스해드릴게요. 이제 하다 독버섯까지 써먹고 단체를 실성하나? 어이? 죄송합니다, 이모가님. 아니 무슨 유기농 버섯이라더니 독버섯이 너무. 근데 이놈의 웃음은 왜 이렇게 한 번 듣지 모르겠습니다. 시끄러다가 죄송합니다. 너도 처리를 해라. 나 도대체 어디가? 최영호 병장님. 최병장님, 키스해드릴게요. 뭐 그죠? 병장님. 요정님, 머리 위에 그 국화꽃은 뭐예요?
요술 한번 부려봐요. 네? 이마 이거 대장님한테 뭐하는 짓이고 이게? 마법 한번 불어봐요. 네? 부탁이에요. 네? 대장님 이 아이서 최종호이가 웃음버섯을 먹어가 지금 제정신이 아닙니다. 예, 그렇습니다. 네. 야 이준영, 나 오늘 여기서 하루만 재워주라. 괜찮지? 아, 예, 알겠습니다. 자, 그럼 가시죠. 제 관사로 모시겠습니다. 아하하, 내가 미안해서 어떻게 그러냐. 나 그렇게 눈치 없는 놈 아니야. 어? 내 그냥 병사들하고 내부반에서 잘 테니까 그런 줄 알아. 신경 쓰지 마. 신경 쓰지 마. 예, 알겠습니다. 사단장님의 잠자리는 누가 맡을 건가? 뭐야, 아무도 없어? 군인이 이렇게 용기들이 없어? 이성덕 대대장님, 저희 소대가 맡겠습니다. 오, 황소희. 그래, 니네 소대가. 모두가 아니오라고 할 때 예라고 하는 게 진정한 용기라고 배웠습니다. 제게만 맡겨주신다면 이 지구상에서 가장 편안한 엄마품 같은 잠자리 제가 선물해드리겠습니다. 안 됩니다. 절대 안 됩니다. 아시겠습니까? 아니 왜 안 된다는 거야? 벌써 다 얘기를 했다고! 케빈 그 자식 코 한번 골면 난리 납니다. 예? 탱크가 지나가는 것 같습니다. 근데 어떻게 사단장님하고 같이 잡니까? 그래. 아유, 이놈 참 잘하는구나. 그래. 야, 나도 그 CSI 매니아야, 매니아. 그 반장 있지, 반장. Oh yes, Grissom 반장 number 1. 그래. 우리 잘 통한다. 아유, 야 이제 자자. 자자 이제. Yes sir. Good night. Have a good jam. 오케이, 굿잠. 케빈, 오늘은 절대로 코 골지 마라. 코 골면 죽일 거다. 아주 살짝만 골아도 죽일 거다. 숨소리가 커도 죽일 거다. 이를 갈아도 죽일 거다. 알겠나? 오 마이 갓! 어떡하지? 오늘은 절대 코 골면 안 되는데. 수고하겠습니다. 그래, 안 자면 되잖아. 안 자면 코 안 골 거 아니야? 잠들 뻔했어. 큰일 날 뻔했네. No, 안 돼. 오늘은 절대 잠들면 안 된다고. 참아, 케빈. 참아야 돼. 뭐야? 어떻게 된 거지? 설마 내가 잠든 거야? 오 마이 갓! 아유, 그럼 난 무슨 전쟁이 난 줄 알았네. 무슨 포탄 터지는 소리인 줄 알았네. 얼굴 보는구나 얘가. 아유. 저기 사단장님, 잠을 다른 곳에서 주무시는 게 어떻습니까? 아유, 야 괜찮아. 신경 쓰지 마. 아니, 그래도 좀 오죽 피곤하면 이렇게 코를 골겠냐. 그리고 내가 지금 딴 데로 옮기면은 얘가 뭐가 되겠니? 그냥 자라. 자.
어떡합니까? 몰래 끌고 제가 말입니까? 잘 잤다. Morning. Good morning. Why? Why? Oh my God. 설마 내가 또 정생. 아닌데 별일 없었나? 왜? 그게 저기 사단장님은? 사는 게 저쪽에 사단장님. 야 이거 어떻게 된 거야? 도대체 무슨 짓을 한 거야 지금? 에라이, 야 빨리 부장 불러와 빨리. 메딕. 구 사단장님은 고막 이상으로 큰 수술을 받으셨다는 소식이 들려왔고 두 번 다시 우리 부대에 오지 않으셨다. 딱 웃고 즐기다 보니까 끝나버렸네. 정신 똑바로 차리겠다. 부대 앞에 중국집이 진짜 그때 먹은 장면 정말 평생 잊을 수가 없어요. 미필적 고의에 의한 사랑. 사랑하는 게 죄인이라면 저 같은 사람은 사형이죠. 변호사님끼리도 이런 농담하시나요? 예를 들면 뭐 잘생긴 게 되려면 난 사형. 네, 변호사도 헛소리 많이 합니다. 정신 차리실 수 있으시죠? 아, 네네네.